lột ốc mũi chuột tán lột đôi cái chẳng chê chăng còn chê thiên ấy giá lên lý mình cho bánh ấy nè đỉnh chôn món anh điện bọn chốt ớt sốt ấy giá mình chăm CP hero mây món cọp ấy giá chốn mũi mà chẳng chốn lấy chẳng chốn mũi ní ấy còn chê là hiên đạp bật bì mũi sơn ấy lên lý xong bảo ấy xin đó bỏ lý khiến xong CP CP món chạp tiếng em nó không thể tiết đánh mũi triple kill thằng ngọt phình xàm chê ẩm giá tốt chẳng rớt đấy rớt đấy mới rớt ban màn tức rớt ban màn tức cáo niệm mũi trốn địch cô chứ mà anh em trốn lên đã đâu anh trốn với nhân nâng á đã từ lệ sĩ xong vào hơi mũi cực chóng cái nhà con đi à lệnh trẻ kết nâng em chơi thầy hiền à xưa sắp đây nè tăng ốc nè này nè mà bật tốt ốc nè mà đoàn bê ơi chín đát với giá chi sắp đây lưu à bông bay mua đó việc bay nha bay chăm à trong đát lăng tàu lăn lên à chứ sai mình đến bạn ngay đi dân mà chú cái này chỉ mua nâng hero thứ mấy bạn hero này cứ tập tại cái skill hay đai thế bạn còn thay nhau mặt sau tại lê nhận thơ đại phó chứ lực này cứ mà lấy nhau giả hao nên tao cái mơ tầm đoàn tầm ở ai thâm là dân biên ở xâm rạp hero mình cứ ai thâm một phần mà tầm bất hero này cứ cái đồ từng chmua, đồ từng skill, cái đồ group giang tầm mặt đòn thì muốn đại chmua, xây kế thì lịch bà đây đại chmua ấy, lịch bà đây đang là chmua cao ấy, đồ từ dù chông mà dù chông nâng đôi chỉ sẽ đánh nịa bà, sẽ đánh nịa bụi cơ bá tại chỉ sẽ trao cho mùi nâng nịa thống mà sẽ trao cho mùi nâng nịa thống hay nâng bà xì bà sẽ bụi nịa chẳng ngày nít bà sân gì nét đó khi ở ọt chê lên anh mơ video bọc nhóm bán hay chẳng đừng biết ai thơm mũi đại nét đó khi mà nó đỏ hay bà chỉ nét đó khi ọt chạp bà rõm nâng ai thơm nâng tê hero mũi nít cứ bà phê hero bớ ở anh dưới nha bà phê hero ít chạch bà chạch bà phê hero lang chim nó phê để dân váy cứ vì lang chim bà xét cứ skill tìm mũi bà thế ấy giá rụt tình á Leslie hello si hello where are you going chê ông lê mà mát pi mát con mà ốt nạp ôn tụt tình ái chứ mời tụt tình ái đánh mũi first blood đó mình tên ok chi lấy tre gần chẳng và như nè mũi chùm nốn quát ai chỉ lấy khó hay nâng ca tính ai thông khó chẳng hero này cứ viên nâng là ứng chiếm chẳng nhầm ri cảm ơn anh đọc nế tính ai thông mũi để miếng mua tha blood loss egg chỉ ai thông tính cho bông cùng tính ở này ok và đánh mũi chết xong xí phê món à double kill thì nó trôi tiết anh không sao đấy chẳng đánh phong coi ý mau thế anh nhảy cho hết đấy anh nhảy mà bị trong bay mùi play tre gần đằng tức nơi cho ồn lột được cái trắng chê chứ ngọt tiết này nè ngọt tới tầng ồn giá mau mà đau mùi món anh xì tầng ồn lớn anh nhỉ ui chẳng ai bị lấy chụp khai trên đi đánh chôn đánh món nha ngọt mùi anh ấy lẹ cái này thôi mê món nữa nè món chê ho mà thế mau tiết Benny Data nơi tầm mau tiết Oxford Black Dragon Assassin Pa như môi Fighter vay riêng bật chân à Blood Lost Egg nâng cư nó phê để dương vay cư vì nâng lãng chìm cái hào thà Spellvamp cư smile nâng life steal này còn bằng ta Spellvamp cư vì nâng lãng chìm Kana The Mac rồi bó dương ok chân à dễ thà Kana The Mac bó dương khlắng cứ viên đằng láng chim trao được tam đằng đại ok chẳng nhầm đi cảm ơn anh nhẹ đọc nê tính à Blood Lost Egg qua cả hôm nâng môn đầm ác bóng viết trăm tại chất sắp phạm mẹ có vấn tay vì mình spell về một phây phía rồi spell về một phây phía rồi cứ trao cú xong này chẳng à nâng cứ viết trao cho mùi đằng skill thì mùi bỏ chừng chẳng nộp chồng chùi ô con tầm vật chóng ra skill thì buồn tại vì anh toàn cao lại cao chiến nghĩa mấy vi nâng ngọt chẳng nàng bạn kia dân chui ok thank you pro Smart được tao tê hay mình ok Blood Lost Egg nâng tầm lấy viết thu thay thì chẳng nè đó kia xong cùng tính ở Blood of Despair đã thông dân kế nâng cùng tính nhà nâng môn thì sao nè đó kia mình đi cảm ơn anh đã đón nghe tên ở Blood Lost Egg môn mù là hết để xa vì là anh chìm hay vì phải nhận nghi ngọp thì hãy ở thơ mấy chi diêm ở bộ phẩm anh dễ thay para skill thì mũi ở trâu enemy thì sẽ ở trong này skill nữa trong này skill bộ phẩm ở trâu enemy về nâng cứ viên xì để mẹ khăn hay viên đằng là anh chìm bạn
ล้างล้างคลั่งเหมือนเต้นเฮโร่นี่ยมซังแต่จืดจังพาซื้อบอฟี่คือกีฮาวท่าชาอีเซนชาอีเซนนั่งฟีอัพแดดเลยอันนั้นวีจีสแต็กมุ้ยได้พอเดี๋ยวยังไปแต่ละเอนมี่วีนั่งประกาศชาอีเซนตลอดเอนมี่อันนั้นไอ้ชายไอ้แซนต้องคอยจีสเต็กโอเคจังยิ่งจะล้างกันล้างเรื่องวอลวอลเลยโอเคแต่เราบอกว่าคือเวียดโดยจากนี้เถอะโอเคจังไปได้ยังไว้อัดตึกชายไอ้แซนต้องเวียนหนังล้างเป็นเป็นครูนเอนมี่ที่ปอดปอดจุ่มเป็นเอนมี่แบบปอดโดยที่ให้ชีเปะกระดาลเปะกระดาลครูนได้วิ่งมาบ้านเป็นมาหลงบงกันนะวิ่งเรียงปอสไว้จังแฟนหนังล้างเป็นเวียนหนังบ่มไหลแบบกลุ่มไลน์เจ้าจีชิมให้วิรุธบรอยเยิ้มแบบไอ้มือเทียบวิทเวอร์เยิ้งลาอัดตึกปอริงสไปน์นอกขังกราวมชิมโอเคอัดตึกขังสไปน์ไอ้ปอสไปน์นอกขังกราวมชิมเทเวอร์เยิ้งไวเลื้อนให้ไวชื่อยิงมนโอเคกลายยังรอเหมือนเดิมจึงยังบานตึงชิมยังบานตึงอัดแท็กสปีดบานตึงเดอะแมกกาเอนจังอัดสกีตีปีบอวีนักปีมอนเจ้าเทียบปีมอนคือยังจับตีนวิปเลนแกฮาวตาปะลังนี้ตะมกให้วิจับตีนยันมีแต่กลายมาคืออัดเลยวิตีนจีเล่กันนะท่าตีนนี่เป็นตีนชิมตีนชิมสกิลที่ปีนั้นก่อนแต่เธอเอนมีสโลว์ให้ตีนชิมถ้าไม่เทียบนะเป้แต่เอนมีซอยชิมติดนะเป้แต่ยังชอบบีบท้ายไปชอบจังหวะสกิลที่ปีไปยังจอดไฟต์เต้เยอะนั่งบีบท้ายบล็อกตัวเอนมีแต่ชิมติดยังมองชี้ยังไอ้ปัดเอนมีมุ้ยขนมจมหนาวปรามเนี่ยบ้านที่แหลกกันนะนั่งคือละอ้อมันเต้นให้มุ้ยเทียบสกิลที่ปีเนี่ยจะเป้แต่ยังปราเต้คือยังไอ้ทอยเจนปีดิแท้ยิงทอยไอ้ช่างปีอะไรสกิลนั้นไอ้ชีสไนแบบทอยจะปิดไปในสกิลที่ใบนั้นบานเลื่อนเหมือนเต้นจังเป็นนั้นคือยังไอ้มีนาการปราสกิลที่มุ้ยแบบจังกระไรนั้นคือละอ้อมเหมือนเต้นอัพเดททำไมหนึ่งจังเฮโร่นั้นดักลุ่นเอาคายในใจแบบในตอนนี้ก่อนแต่ท่าทั้งไงคือยังมาตอนดังเต้นจังจะมือตอนทั้งไงดักลุ่นยังหนึ่งกว่าห้าแบบตอนที่ยังหนึ่งครั้งก็คือเฮโร่นี่ละอ้อมเหมือนเต้นยมจังเลยเฮโร่นี่คลั่งแบบวายเลยเหมือนเต้นป้าบ้าตบเฮโร่นี่ไอ้บัดทิมบ้านบ้านผู้อาซาซินจังไวมุสมาสันดังตึกในเนี่ยสมบัยแต่อมก็ป้าบ้านตบมุ้ยแต่ซีดมันคลั่งมันเต้นทำซีดมันก็ไปล้างชิมแล้วหดมาซึ่งไอ้ชาอีเซนนั่นคืออัดตึกสไปฟอร์สไปหนึ่งเป็ดอ่ะอันนั้นล้างเป้งคือไอ้ชาอีเซนล้างเป้งวีนั่งเต้าบ่มไล่จีชิมให้วีรถมารอเยอะโดยจีปะลังจังจบวิมันได้ได้ยัดต้อนนะจอมไอรถรวยเมนนะเฮโร่ทำไมเบนี่เดต้านั่งรถเลื่อนเหมือนเต้นอ๋องอปอยู่ยีซันชินยีซันชินสเตะสเตะพลอยเฮโร่ต้องไปยื่นเชลเลนเชลเลนคือรอแล้วก็เชลเลนคือจบยังไงจึงเฮโร่นี่อัปเดตอันใหญ่ไทยแปลงเตรียมกันนี่คืออัปเดตจงเคราะห์ยังกิเลนมีการกลายไปเทเรสกิลคือเกย์สมรจอนนั่งไอ้วอลสเปเปอร์วิก็เชนไฮได้บ้านไอคอนก็เชนไฮได้คืออันนี้ในตัวอัปเดตไอทีเตะแอนิเมชันบอฟวีก็มีนซาวน์บอฟวีก็มีนคือกรุบกรอนเลยจึงรองจำแต่ไงดันลุ่มตามมาดองแต่บ้านโอเคจึงเฮโร่นี่ละอ้อเหมือนเต้นแบบพริบพริบจมูกหนึ่งลุยจีจึงเฮโร่นี่ไอจีโยตเลยมวยลุยจีบ้านไปใส่วิตันอยู่ไวลังชิมจังลุยจีไอ้บิดท้ายชิ้นเนี่ยคาปีเนี่ยตามช่วยสปอร์ตแบล็กเดรกันจังไอ้โชว์ปีกราวอีบานนี่ละอ้อมันเต้นโลตุสตันมาตองเนี่ยโลตุกิจังเจ๊ไทม์โจมไหมอีย่าอัดสกอลนี่เนี่ยเนี่ยเดินโจมมันนึกโจมเริ่มมุกเลยมันนึกก็โจมสัตว์ก็โจมตายมวยโจมไหมดาวเบอร์เคลื่อนมันเต้นจึงในตอนคลิปชี้ยิ้มปราศกิลที่มุ้ยประวัติละช่องในสกิลเท้าเอนมีมันซีชิมแต่บัสันที่เอนมีดักเอาเอ้ยไอ้ของเกิดเป็นนังนั่นบัสันที่เอนมีโชว์จอมกระดาในสกิลบีบท่าโชว์จัดเยิ้งคืออัดเซอร์ซีเดมากเลยจึงบานเวียดมาเราเอายิงปราศกิลที่ปีไปปราศกิลที่ปียังไอ้เกิดเช่นบานเลื่อนถ้ายังไอ้ปราศกิลที่มุ้ยให้มุ้ยที่นับเป็ดได้ชาอีเซนังลังปิงแบบลังปิงคือยังไอ้ดาวเลื่อนจึงมนจึงไปได้ยังดาวเลื่อนจึงไอ้ปอบอลครูนบ้านเนี่ยไปยังปอบอลครูนจึงไอ้เอาอย่างจงดิสกิลนั้นป้าเอ็นมี่คือวิซีชิมฟังจึงแอปเดตคราวนี้คือยังเพิ่งจัดเหมือนเต้นแบบจึงไอ้ท้องเต้นอย่างเราเต้นตามยมเต้นเต้นหลาโลสเอ็กนึงมวยจึงบูลไฮแต่ยมเต้นเราได้ใช้ยมเล่นจันเกย์แบบบูลไฮแต่ยมคังเหมือนเต้นยมโรบูลไฮแต่เคยเห็นได้คือยมเล่นจันซาติมุยยมเต้นไอ้ทำเขาตั้งไอ้ทำเขาให้ปราสกิลเดี๋ยวท่ายังปราได้ก่อนนะท่า
ีอัดตอนเตาจมน้อยเจ้าไม้ซีทริปฟอลคิวกับคนไทยเบนิเบตเดต้าปัดดักไปยืดตามชีเอ็มมองต่อชีมาตนอตามวัตถุแรกช่วยบังคองเลยเวอร์รถนะเลสลีโจลโอ้คือยังยืดเต็มบัตรเลสลีมีสกิลที่มวยที่ประบังโคลนแล้วนั่นนัดจริงเก๊คือนัดโจฮัตบัตรดาวแต่เอ็งมวยงอบเอ้ยโปรก่อนอัพได้เจนฮีโร่ทำไมนี่โจฮัตจับเชิงของเธอไอเลนการ์ดเอ้ยตึกเหนื่อยมาสิดอกใบเคลียร์ไอ้นะดอกเด็ดทีโอ้ทำไมสหาเป็นเต้นบัตรเบนิเบต้าของสหาของมันแท้ฮีโร่นั่งถือการไอชูอีท่าตัวการไอชูดึงปูนติดเติมไอเลนการ์ดเดซ่าวิบบะครุบครองสกิลไอ้มันตั้งแต่เป็นไอยังเต้าปลาไอยังเต้ามีเต้าเอ็นมิทีมปอบะเลนติดกับมันแท้ประสันเนี่ยเราเคยเจอเลนคือสหาเป็นเต้นสหาจีงเอ็นนาตาลีติดนาตาลีเต้าเมาส์ดึงเมาส์มีพลังจังกับมันแท้ฮีโร่ทำไมสหาจีงนาตาลีสหาจีงลิงติดวิไวชื่อให้วิไวลังชิมให้กิจละหดแต่นี้ได้ปะปะตุกจมูกหนึ่งไล่เทรกันติดปะปะตุกเหม็นเต้นไล่เทรกันนี่ปะปะที่มุ้ยคือวิลังชิมมากระอ๊อไปวัยมาสกีลังชิมมาสกีลังชิมไหมนั่งไออันนี้บัสเซนี่เนตออกนี่ผมไอทอมเต้าปราสกีตเลอร์เอนมีเต้าคือยี่รุ่มคือยังไปมาดองล้างชิมไปมาปุ่งเตียงได้ชิมยังเออปีดาวสอลแต่มาคล้องกดมาคล้องสอลติดยังไปแต่มาดองคือล้างชิมมาปุ่งมองยิ่งอัดสังอัดจืดอันนั้นตัวเลยเจติดไปมาดองนั่งตัวแต่เอ็นมีนั่งงอปติดจังวิเกิดเจวิเกิดวิล้างชิมที่มุ้ยปังแต่ละสกิลมาสกิลที่มุ้ยนั่งวิล้างคลังจังเดินไปแต่ยังไปเอ็นมีอย่าช้าอีเซนนั่งวิ่งหนังล้างให้สกิลที่ปีก็วิจุยล้างชิมหน่อยให้ไปยังติงไอทำล้างชิมติงสเปลแวมสเปลแวมมันเท้าให้ไปเอ็นมีบานงอปคือวิ่งหนังล้างชิมมันป้องมองมึงงอปผมงอปตึงแปรมคือล้างชิมตึงแปรมงอปจังยิ่งแท้งอปมันเนี้ยวิล้างชิมมาดองพอมันเนี้ยล้างชิมมาดองให้บริษัทยังปราศกิลนึงเต้าคือวิ่งหนังล้างชิมไทยไปเลยสิจังให้ชิมมูลไฮแต่เอาวิล้างคนผมป้องบ้านชิมไม่โจ้ให้กรอนเดโจ้มาสกิลงอปมาสกิลงอปแม่แต่ห้าเหม็นเต้นไงนี่วัดเลยเตรียกันตอนนี้เตรียมลอยเต้นยังไงยังทาละอ้อละอ้อยแต่เฮโร่น่าเล่นยันการ์ดคือยังมันปราศเล่นยันการ์ดดูเชียร์ลุยยี่ปะเล่นเหม็นเต้นสำหรับการเล่นแรงในขนมเมทิกวันได้อุ้งงบเดียวมุ้ยอุ้งซอชิมันเต้นเนี่ยคือเนี่ยสกิลที่ปีละอ้อเหม็นเต้นนักเตะได้ยังปราเต้าเวียนหนึ่งอักบาลีนักเวียนหนึ่งตึกแคมเอนามีแคมชอบมองจึงนักเตะได้ยังจุดไว้ตึ้งบีบไทยจึงทุกใบยืนยันชายตึ้งกันไอเด็กไปยังจุดไว้เวียนหนึ่งหอตึ้งไว้เอนามีด้วยครูนายออโต้มองจังไปช่วยไอ้บีบทาคาไว้นั่นคือวิลล่าเลื่อนแบบอ๋อเหม็นเต้นกลายสกิลที่ปีหนึ่งยังสลายเฮโร่นั่งเหม็นเต้นแบบสลายจิงลิงติดไอ้ลิงเจนจะบ่งก็สลายอยู่แบบเฮ้ยประดิษฐ์มวยมากอฟสตรีเอ้ยสหายเหม็นเต้นแบบไอ้ทำเป๊ะไงนี่สายไอ้ทำไวโจรมาเฮียเลี้ยงอัลตีจัดนังติดงบหอยอัดการ์ได้ปีนี้ใครนี่จนเลยมีเนี่ยมาช่วยงบโอเคไปเนี่ยหอยโอ้เหมือนเต้นว่ะโจลไอ้ยะโลจับบอลติดไหวมือสมาร์ทของโซโล่มือสมาร์ทเนี่ยโอ้ดังชอบบอลยังบอลอย่างชอบบอลยังบอลอย่างกองแจ๊สกิลที่มุ้ยกองแจ๊สจะมาโลดรอปสแตนพันยันนั่งไม้มอนสเตอร์คิลละอ้อมันเต้นบาดล้างชิมติดเอาจะซีบ้านมาเนะล้างชิมมาดองโจให้เล็กกันนะท่านลังเลยจังเลยใช่ไหมวิอ้อเชิงมั้งโจงบไอ้เมียนไอ้เธอเลยกาติดบ้านโชว์ไว้ดอกน้องแต่แรดเดียดเยอะแต่แรดบานโอเคสนางยังมีสกิลที่บุญยี่รุ่มเฮโร่นี่ละอ้อมมาซอฟมองถึงสกิลถึงไอโอนสไลน์เหมือนเดิมนะสกิลที่บุญยังไอคิดบานเดียดคิดบานปีแต่แรดบานยังอัตราเอกหลายสกิลที่บุญหนึ่งให้ยังไอโจลเดียดคนท้าสกิลที่บุญเบียดเซอร์ซีเดอร์แม็กกับเซอร์ซีเดอร์แม็กคลางที่ไปเลยมองเฮโร่นี่ตั้งแต่ท็อปเบนนะบัดเบนเจ้ามุนเก
มากองแจ้งช่องใต้มากองแจ้งช่องใต้มาจำซีเป้กอดไลน์เองนะผมบูนแต่ดอกคือปรามดอกเดือดตีมางอปีบ้านเหมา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 ไว้อยู่ล้างชิมสิโอ้ไปโจรมาปะหายมาดาวไอ้สามจีเอ็มมองไลสลีฉลาดฉลาดดอกก็ไว้It's you who put yourself. จังไอจีสไลมันเต้นแบบไงเนี่ยเธอสู้คลุ้นในใจก็เรียงอัดเธอชิบะอะไรให้ชื่นด้านติดปงปงใบจอมาจ้องด้านนั่งช่างดอลสิบแต่ถ้าโฮปไอ้ปังเต้ป้าแอโปรยชแม่นั่งมาเลยช่างมันเต้นมาสระตึกในเตาะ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 แล้วส่งใบในใจก็ชื่อมดนั่นแหละโดนหนักเต้ามาจบสกิลที่ปีแอมอ่ะสกิลที่ปีนึกวิจองจังนึกวิจองจิกซ้ายแต่ละเอนามีจังเดี๋ยวไปแต่ยังไว้วิ่งหนึ่งหอกแต่ละเอนามีมั้งไอ้ละอ้อสองแท้วิหอกแต่ละแต่เนี่ยน่าได้ชิมติดไอ้เฮโร่นี่เล่นบาดเจ็บเตี้ยกับมันได้บาดวิปลาชาอีเซนนั่งขังกราวชิมนั่งเอาแต่ชาอีเซนนั่งล้างปิ้งคือจึงไอ้ใบเลื้อในล้างชิมไอ้บาดเจ็บเตี้ยกับมันไอ้โอเคใบมองมาหายอากูนปื้ออากูนฟ้าไทม์เติมใบให้ไวเดอะเฮโร่มาหน่อยตอบโอ้โหเฮโร่ทำไมจัดจังลุ้ยสหายเวนเทนมาเตรียมลุยตกติงวิกตอรี่อมบีพีที่เนี่ยสี่ประมาณคิลมาไพ่คิลมาตอบงบใบเคสี่แปมเคอมบีพีเรื่องยืดติดบังเล่นเรื่องยืดติดโอเคจังออกคนสำหรับการเทศนาวิดีโอนี้สังคมจะเน็ตออกนี้หนึ่งเป็นชัดให้กูจะเต็งไอทำไม่เท่าบ่มือวิดีโอชมหายบ้านให้บ้ากระดังไอมาเนี่ยมวยพ้องบ้าน